ప్రముఖ నిర్మాణ సంస్థ సుచిర్ ఇండియా ఎండీ డాక్టర్ లయన్ కిరణ్ 10 టీవీ క్యాలెండర్ను ఆవిష్కరించారు. ప్రతి సంవత్సరం 10 టీవీ క్యాలెండర్ కోసం తాను ఎదురు చూస్తుంటారని ఈ సందర్భంగా ఆయన చెప్పారు. నిష్పక్షపాతమైన వార్తలను అందించి సమాజ శ్రేయస్సుకు తోడ్పాటునందిస్తున్న 10 టీవీకి డాక్టర్ లయన్ కిరణ్ ప్రత్యేకంగా అభినందనలు తెలిపారు. 10 టీవీ క్యాలెండర్ కోసం ఎవ్రీ ఇయర్ నేను వెయిట్ చేస్తుంటాను. వెరీ హ్యాపీ టు బీ పార్ట్ ఆఫ్ 10 టీవీ క్యాలెండర్. అండ్ చక్కగా డిజైనింగ్లో కానీ దాంట్లో అంటే మామూలుగా కాకుండా చక్కగా ఒక కాన్సెప్ట్ తోటి ఒక థీమ్ తోటి చక్కగా వచ్చేటువంటి 10 టీవీ క్యాలెండర్. అంటే మేము ఇంట్లో రెగ్యులర్గా ఎందుకు వాడుకుంటామంటే దాంట్లో మార్క్ చేసుకోవడానికి అది కన్వీనియంట్గా చాలా చక్కగా దాన్ని డిజైన్ చేసుకుంటుంది. అండ్ నైస్లీ డన్. థ్యాంక్ యూ. అండ్ ఫర్ అంటే ఆ ట్రెడిషన్ వదిలిపెట్టకుండా మీరు కంటిన్యూ చేసినందుకు వన్స్ అగైన్ మిమ్మల్ని అభినందిస్తూ అండ్ ధన్యవాదాలు.